ว่าหลายอย่างที่พวกเฮาชีวิตผ่านมานี่ เบื่อหน่ายบ่ ในการทำมาหากิน เบื่อหน่ายบ่ ในการถูกเอาเปรียบ ถูกรังแก ถูกข่มเหง ถูกใส่ร้าย ถูกกล่าวตู่ เบื่อหน่ายบ่ ไผก็ดี ถูกกระทบกระทั่งกระเทือนต่างๆ เนาะ แต่ว่าในความว่าเบื่อหน่ายว่าผู้อื่นมารังแก ผู้อื่นมากระทบกระทั่งเฮาเอง ผู้อื่นมารังแกเฮาแน่ ผู้อื่นมาเอาเปรียบเฮาแน่ ลองคิดย้อนกลับกันเด้อ ตัวเฮาเคยรังแกผู้อื่นบ่ ตัวเฮาเองเคยเอาเปรียบผู้อื่นบ่ เนี่ย ต้องมองกลับกันนำ บ่แม่นมองแต่เข้าข้างเจ้าของเอง คือพวกเฮาเว้าอยู่เรื่อยๆ ดอก คนไม่ถูกนินทาไม่มีในโลก ว่า ปาน